네, 잠깐 입김 호호 불면서 닦아볼까요? 네, 웃으면서 카메라 한 번 보고 네, 좋아요 파이팅! 오늘은 라이프 스튜 쇼 영어 버전의 뮤직비디오를 찍고 있는 현장인데요 그러니깐 현장 봤습니다 여러분 제가 토끼 타를 쓰고 있지만 원래는 그냥 황둥이였는데 여기 디테일을 더해서 조금 훌막한 토끼가 됐어요 근데 귀가 힘이 없어가지고 계속 이렇게 풀이 죽네요 그리고 귀가 죽네요 계속 세우고 있습니다 파이팅! 외국인물 한쪽이 뒤에 올라가려고 했어 그냥 두개 다 쳐진 거 내 기죽어 보인다 이거 내가 안 기죽었는데 귀가 힘이 없는데 귀가 힘이 없어 도깽이 잊지 마라, 도깽이. 도깽이 잊지 마라. 잊지 않으셔요. 감사합니다. 도깽이 잊지 마라, 도깽이. 뭐고, 호흡과 물걱도. 자, 이 과정도 좀 내리고 있습니다. 촬영장에 골댕이가 있는데 끼리야 너 카메라 안 좋아해? 끼리야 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 우와 지금 실이 켜졌어요 끼리야 만져주세요 끼리야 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 착해 왜 서있는거야 너? 왜 서있어요? 이거 봐 우와 무슨일이야 너 왜그래 나한테 이거 너 턴 봐 놔줘 왜 이래요? 놔줘 이제? 안녕 기다려요 기다려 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 아 귀여워 눈치 봤어 이게 없어 내가 한게 없어 짜증나 그냥 정이 있지 우리 얘기름 아까 어디다 없으면 아무리 살키려고 뭐 왜 왜 왜 너 너 왜 It's just be about your business Instead of getting up with mine You can be together I just like you I love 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 you High five Kiri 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 Kiriya, 코 여기 Kiriya, 코 V V 너무 귀엽다 Kiriya, V V 시즌 D Kiriya, 코 V Kiriya, 코 Kiriya, 코 Kiriya, 코 Kiriya, 코 I love you I love you 자 여러분, 라이프 투 슈원 뮤빙 현장입니다. 짜자자! 네, 저는 오늘 보라색 머리 염색했고요. 되게 귀여운 반지들로 꼈고, 그리고 저 새로운 친구 있는데 한번 소개해볼게요. 안녕하세요! 끼리라고 되게 귀엽고 착한 강아지인데요. 저랑 아까 거울 앞에서 막 오고 그런 장면 찍었어요. 고생했어, 우리 디디. 오늘 세트도 너무 예쁘고 사랑스럽고, 지금까지 해보지 않은 스타일이라 되게 기분 좋거든요. 이번에는 조금 이런 거 많이 해볼 수 있어서 좋다! 이 생각이 있어요. 이만 대기하고, 이따가 다시 올게요. 러뷔! 이만! 아! 자 가볼게요 자 가볼게요 자 갑시다 스페어 스페어 어? 이거 할 줄 알아요? 잠깐만, 어떻게 됐어? 주인님, 주인님 됐어? 주인님! 어! 와! 야, 진짜 똑똑하다 너무 똑똑해요! 냄새로 아는 건가? 너는... 너는... 너는 스타벤이야 나 왜 못할게? 귀여워 웃어봐는 뭐야? 웃어, 웃어, 웃어 웃어, 웃어, 웃어 왜 이렇게 똑똑해요? 잘했다! 어허! 하이파이도! 야, 얘 주는 거 같아 얘가 주는 거? 여기 있냐? 어, 너무 귀여워 우니깐 여의로가 펴고 있어? 시청해주셔서 감사합니다. 배우가 어떻게 해 다시 가? 뒷끝은 없는 놈 얼굴만 하는 놈 얼굴만 하는 놈 다 들어와! 자 한 번에 잘 해볼게요 네! 네 자 저는 혼자 방에 있을 때 제 친구들이랑 놀고 그리고 책 읽어요 네! 다 읽었어요 제 친구랑 같이 놀쌤 친구들한테 얘기해줘요 됐어요 그리고 여기도 제 친구들입니다 와우 친구들 이름 다 있어요 하지만 지금 소개를 못 시켜줘요 정말 제가 다 까먹었어요 아무튼 이 친구들이랑 아까 촬영했어요 제가 이렇게 바라보고 있는 씬이에요 갈게요 응 되게 재밌는 과정인데 파워 촬영하는 그런 씬인데 이렇게 해서 스타일리퍼 나 셰프 나 그거 하는데 조금 더 힙하게 해달라 해가지고 선글라스도 끼고 다 같이 좀 귀여워 힙하게 해가지고 많이 기대해 줬어요 이미 나왔겠지만 너무 싫어 재밌다 제 생각에 이게 제 최애 씬인 것 같아요 너무 재밌어요 고마워 너무 재밌어요 조용히 해가지고 진짜 귀찮아 너무 재밌어 진짜 너무 재밌는 거 같아요 진짜 너무 재밌는 거 같아요 네 너무 재밌는 거 같아요 지금 윈터랑 노래방 갈까요? 일단 2차 갈 거예요 오 잊혀지고 지은터 날아와! 날아와! 네! 액션! 인정! 네, 컷! 아니, 파이팅 scare 턱of 턱of 2, 2, 1 3, 2, 1 We go to the shore of the river Doing me regardless Doing me regardless